హరే కృష్ణ. భక్తులందరికీ స్వాగతం. హరే కృష్ణ. అందరికీ ప్రణామం. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాము? 11వ అధ్యాయంలో 35వ శ్లోకంలో క్షేత్రజ్ఞయోరేవ అంతరం జ్ఞానచిక్ష భూత ప్రకృతి మోక్షంచ ఏ విదుర్యాంతి తే పరం. దేహానికి దేహాన్ని ఎరుంగు క్షేత్రజ్ఞునికి గల భేదము జ్ఞానచక్షువులచే చూసి భౌతిక ప్రకృతి యందలి బంధము నుండి విముక్తి విధానమును ఎరుంగగలిగిన వారు దివ్య గమ్యాన్ని చేరుకుంటారు అని చెప్పినని భగవంతుడు చెప్పారనమాట. దేహం అంటే ఏంటి, ఆత్మ అంటే ఏంటి, ఆత్మకి దేహానికి భేదం ఏంటి, క్షేత్రజ్ఞుడు అంటే ఎవరు, క్షేత్రం అంటే ఏంటి, దేహం. ఆ క్షేత్రంలో ఉన్నట్టు క్షేత్రానికి మన క్షేత్రానికి భగవంతుడి దేహానికి డిఫరెన్స్ ఏంటి? మనది అశాశ్వతం ఈ దేహం, భగవంతుడిది శాశ్వతమైనది, ఎప్పటి నుంచో అనాది నుంచి వచ్చినటువంటిది. ఆ డిఫరెన్స్ ఏంటి అనేది మనకి ఎవరికైతే మన ఆత్మ కూడా అనాది చిత్స్వరూప ఆత్మ కూడా భగవంతుడి నుంచి వచ్చినటువంటి అంశ. దాని గురించి ఎవరైతే ఆ డిఫరెన్స్ తెలుసుకొని భగవంతుడిని గురించి తెలుసుకొని భగవంతుడి సేవలో నియుక్తులు కాగలుగుతారో వాళ్ళు గమ్యాన్ని దివ్యమైనటువంటి గమ్యం ఏది అంటే ఆ దివ్యధామం, ఆ ధామానికి వెళ్ళేటువంటి గమ్యంలోకి చేరుకోగలుగుతారు అని చెప్పి నిన్నటి అధ్యాయంలో చెప్పుకున్నాము. ఇప్పుడు ఈరోజు అధ్యాయంలో త్రిగుణాల గురించి 14వ అధ్యాయం చెప్పుకోబోతున్నాం మనము. ఇప్పుడు మనం ఎవరం ఏ గుణంలో ఉన్నాము అన్నది మనకి మనం అద్దంలో చూసుకున్నట్టే తెలిసిపోతుంది అన్నమాట. మన గుణాల మన లక్షణాలని బట్టి, అంటే సత్వగుణంలో ఉన్నామా, రజోగుణంలో ఉన్నామా, తమో గుణంలో ఉన్నామా, ఎట్లా ఉన్నాం మనం అనేది తెలిసిపోతుంది మనకి. ఫస్ట్ మంగళాచరణం చేస్తున్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప సదా మహ్యం దదాతే స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే
శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అథ చతుర్దశాధ్యాయః గుణత్రయ విభాగ యోగః. ఈ గుణత్రయ విభాగ యోగం, ఈ గుణత్రయ విభాగ యోగం జ్ఞాన మహిమ ఏంటి అనే దాని గురించి తెలియజేస్తుంది 1-2 శ్లోకాల్లో. తర్వాత గుణాతీతుడివై యుద్ధం చెయ్యి అని చెప్పినని భగవంతుడు చెప్తున్నారు, ఈ అధ్యాయం ద్వారా తెలియజేస్తున్నారు. చరాచర జీవులు ఎల్లరికీ కూడా ప్రకృతి తల్లి, భగవంతుడు తండ్రి అనేది మనం 3-4 శ్లోకాల్లో తెలియజేసుకుంటాము. తర్వాత 5 నుంచి 13వ శ్లోకం వరకు సత్వరజస్తమో గుణాల యొక్క స్వరూప స్వభావాల గురించి తెలియజేసుకుంటాము. తర్వాత 14 నుంచి 18వ శ్లోకం వరకు ఆ గుణాల యొక్క ఫలితాలు ఏంటి, సత్వగుణం ఫలితం ఏంటి, రజోగుణం ఫలితం ఏంటి, తమో గుణం మూలంగా వచ్చే ఫలితాలు ఏంటి అనే దాని గురించి చెప్పుకుంటాము. తర్వాత 19వ శ్లోకం నుంచి గుణాతీతుడు భగవంతుడిని పొందుతాడు. గుణాలకు అతీతంగా ఎవరైతే ఉంటారో వాళ్ళు భగవద్ధామానికి చేరి భగవంతుడి కృపకి పాత్రలు అవుతారు అన్నమాట అని చెప్పుకుంటాము. గుణాతీతుడి లక్షణాల గురించి 21 నుంచి 27 వరకు గుణాతీతుడి లక్షణాల గురించి చెప్పుకుంటాం. గుణత్రయ విభాగ యోగం. శ్రీ భగవాను వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమిత గతాః. భగవంతుడు చెప్తున్నారు అనమాట, దేనిని తెలుసుకుని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారు, అట్టి సమస్త జ్ఞానాల్లో ఉత్తమమైన దివ్య జ్ఞానాన్ని నీకు ఇప్పుడు చెప్తాను. నేను దేన్ని తెలుసుకొని మునులందరూ కూడా అత్యున్నత స్థానాన్ని పొందారు అనే విషయాన్ని గురించి ఇప్పుడు నేను నీకు తెలియజేస్తాను అని చెప్తున్నారు భగవంతుడు. ఇంట్లో మనము
మీకు చెప్దామనే ఒకటి నోట్ చేసుకున్నాను, దాని గురించి చూస్తున్నాను. పరభూయ ప్రవక్ష్యామి. పరం భూయ అంటే ఏంటి? పరం భూయ ప్రవక్ష్యామి, దివ్యమైన జ్ఞానాన్ని గురించి మళ్ళా చెప్తున్నాను అని చెప్తున్నారు. పరం భూయ ప్రవక్ష్యామి, దివ్యమైన జ్ఞానం గురించి మళ్ళా చెప్తున్నాను అని చెప్తున్నారు. తర్వాత ఆ జ్ఞానం ఎంతో ఉత్తమమైనది, ఆ దివ్యమైనటువంటి జ్ఞానం. యజ్ఞాత్వా ముదమనే సర్వే అంటే యజ్ఞాత్వా దేనిని తెలుసుకొని మునులు అందరూ కూడా ఉత్కృష్టమైనటువంటి ఉత్తమమైనటువంటి ఆ జ్ఞానాన్ని దేన్నైతే తెలుసుకొని మునులందరూ కూడా పరిపూర్ణతను పొందారో ఆ దివ్య జ్ఞానాన్ని నీకు తెలియజేస్తాను, విను అని చెప్పినని అర్జునుడు ఇక్కడ చెప్తున్నారు. అర్జునుడికి భగవంతుడు చెప్తున్నారు. మమ యోనిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమారా, బ్రహ్మము అని పిలువబడే మహత్తత్వమే పుట్టుకకు కారణము అని అన్ని ప్రాణులు జననాలను సాధ్యం చేసే విధంగా బ్రహ్మంలో నేను బీజప్రదానం చేశాను అని చెప్తున్నారు. ఇక్కడ చూడండి, మనం చెప్పుకున్నాం కారణోదక సాయి విష్ణువు. ఫస్ట్ ముగ్గురు విష్ణువులు వస్తారు మహావిష్ణువు నుంచి, పురుషావతారాలు అన్నమాట ఇవి. ఆ పురుషావతారాలు ఏంటి? కారణాన్నమ సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. ఆ కారణాన్నమ సాయి విష్ణువు యొక్క ఆ స్వేద జలం, శరీరంలో నుంచి వచ్చేటువంటి చెమట, ఆ స్వేద జలంతో ఒక సముద్రం ఏర్పడుతుంది. ఆ సముద్రం ఎక్కడంటే పాతాళ లోకం కింద అక్కడ ఏర్పడుతుంది అన్నమాట సముద్రం. అప్పుడు గర్భోదక సాయి విష్ణువు, కారణాన సాయి గర్భోదక సాయి అవుతారు. ఆ కారణాన సాయి విష్ణువు శరీరంలో నుంచే ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా, మన ఉచ్ఛ్వాసం వచ్చినప్పుడు ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా మన ప్రకృతి లయాలు అంటే మన లయం జరిగిపోతూ ఉంటుంది, మళ్ళీ సృష్టి జరిగిపోతూ ఉంటుంది అనమాట. ఆ సృష్టి జరిగేటప్పుడు ఆ భగవంతుడు ఏం చేశారంటే ఆయన నుంచి ఇది కూడా వచ్చింది. ఎవరంటే ప్రకృతి వచ్చింది, ప్రకృతి మాత. ఆ ప్రకృతి మాతను కూడా వచ్చిన తర్వాత ఆ ప్రకృతి మాత యొక్క గర్భంలోకి బీజాన్ని ప్రదానం చేశారు. అది ఎలాగూ ఆయన దృష్టిపాతం చేశారు ఆమె వైపు. అంటే ఇప్పుడు మనకి ఎట్లా అయితే శుక్ర శోణితాలు కలిస్తే అండం ఏర్పడుతుందో అదేవిధంగా, అంటే ఇక్కడ భౌతికంగా ఏంటంటే పద్ధతి వేరు, ఆధ్యాత్మికంగా భగవంతుడు ఓన్లీ ఆ చూపుతోనే, ఆ దృష్టిపాతంతోనే ఆయన లోపల ఆ ప్రకృతి మాత లోపల గుణాలు ఏర్పడ్డాయి. తర్వాత ఒక పెద్ద ముద్ద అన్నం ఏర్పడింది అనమాట ఆమె దీంట్లో ప్రవేశించబడింది. ఆ అన్నం ఏంటంటే ఆ అన్నం నుంచి ఆ కారణోదక సాయి విష్ణువు మళ్ళీ గర్భోదక సాయి విష్ణువుగా వచ్చి ఇక్కడ పడుకున్నారు. ఈ జలం మీద పడుకున్నారు. జలం మీద పడుకున్నప్పుడు ఆయన గర్భోదక సాయి విష్ణువుగా అయ్యారు. అనేక తలలు అవన్నీ ఉంటాయి గర్భోదక సాయి విష్ణువుకి. ఆ గర్భోదక సాయి విష్ణువు యొక్క గర్భంలో నుంచి గర్భంలోకి ప్రవేశించబడతాయి అన్నమాట. ఈ అన్నం ప్రవేశింపజేయబడుతుంది. అది 23 తత్వాలు. ఈ 23 తత్వాలు కూడా ప్రకృతి మాతలో ప్రవేశింపబడతాయి. ఆ 23 తత్వాలు కూడా ఈ గర్భోదక సాయి విష్ణువు గర్భంలోకి ఆ అన్నం రూపంలో ప్రవేశింపజేయబడతాయి అన్నమాట. ఆ అన్నం రూపంలో ప్రవేశింపజేయబడిన తర్వాత ఆ గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి
ఒక తామర తూడు వస్తుంది. ఇక్కడ చూడండి, తామర తూడు అంటే తొడిమ అనమాట. తామర పువ్వు యొక్క తొడిమే కమలం. ఆ కమలం తొడిమే ఈ గర్భంలో నుంచి వస్తుంది. ఇక్కడ ఈ గర్భంలో నుంచి ఇదిగో ఇక్కడ బొడ్డు దగ్గర నుంచి ఇలా వచ్చినప్పుడు దాంట్లో విరాట్ రూపుడు వస్తాడు ఫస్ట్ ఈ తామర తోడులో. ఆ విరాట్ స్వరూపం 9 అంగుళాల పొడవులో ఉంటుంది విరాట్ స్వరూపము. ఈ ఎట్లా అయితే ఇక గర్భోదక సాయి విష్ణువుకి చాలా తలలు ఉంటాయో, అదేవిధంగా ఇక్కడ విరాట్ స్వరూపానికి కూడా చాలా తలలతో, అంటే ఒక తల్లి తండ్రి దీని నుంచి వచ్చినటువంటి ఉత్పత్తికి ఏ విధంగా అయితే పోలికలు వస్తాయో అలా పోలికలు వచ్చినాయి ఆయనకు కూడా. అన్ని తలలు, చాలా తలలు వచ్చినాయి అన్నమాట గర్భోదక సాయి విష్ణువు నుంచి విరాట్ స్వరూపానికి. తలలతో అక్కడ ఉన్నారు. ఉన్నప్పుడు ఆయన తల ఎక్కడ సత్యలోకం దాకా వెళ్ళిందనమాట ఆ విరాట్ స్వరూపంది. ఆ తల మీదేమో ఆ విరాట్ స్వరూపంలో ప్రవేశింపబడ్డాయి ఈ అండాలన్నీ కూడా. ఇవన్నీ కూడా ఈ జీవులు, ఆత్మలన్నీ, జీవాత్మలన్నీ కూడా ఇక్కడ ఏర్పడ్డాయి. ఏర్పడిన తర్వాత ఈ తల మీద ఈ పద్మం వచ్చిందనమాట, కమలం. ఈ కమలంలో నుంచి బ్రహ్మగారు, ఫస్ట్ జీవి ఎవరు అంటే బ్రహ్మగారు. ఆ బ్రహ్మగారు వచ్చారు. బ్రహ్మగారి నుంచి ఇక్కడ వచ్చిన తర్వాత ఆయన ఏం చేశారు, ఇట్లా చిన్నగా పాకుంటూ కిందికి వచ్చారు. ఆయనకి ఏం అర్థం కాలే ఎక్కడున్నాను, కళ్ళు తెరిచారు, ఏం కనిపించలా, అంతా చీకటిగా ఉంది. కిందికి వచ్చారు, దీని నుంచి ఇట్లా కిందికి వచ్చేసారు. ఆ గర్భం దాకా వచ్చారు. గర్భం దాకా వచ్చిన తర్వాత దీని దాకా, బొడ్డు దాకా, నాభి దాకా వచ్చిన తర్వాత అక్కడంతా చూశారు, చుట్టుపక్కల చూశారు. చూస్తే అంతా జలము చాలా చీకటిగా ఉంది, సముద్రం అనమాట అంతా. అమ్మో ఇదంతా చీకటిగా ఉంది, సముద్రంగా ఉంది అని చెప్పిన మళ్ళీ పైకి వెళ్ళారు. పైకి వెళ్ళిపోయి, పూర్తిగా పైకి వెళ్ళిపోయి మళ్ళీ పద్మంలో కూర్చున్నారు. పద్మంలో కూర్చొని ఉన్నప్పుడు ఆయనకి తప తప అని వినిపించింది, సౌండ్, శబ్దం వినిపించింది. తపస్సు చెయ్యని ఆజ్ఞ వచ్చిందనమాట ఆయనకి. ఆయన ఏం చేశారు, తపస్సు చేశారు. 1000 సంవత్సరాలు తపస్సు చేశారు. తపస్సు చేసిన తర్వాత ఆయనకి భగవంతుడు హృదయంలో నుంచి ఆయనకి దర్శనమిచ్చారు. భగవంతుడు దర్శనమిచ్చి సృష్టి కార్యాన్ని నిర్వహించు అని చెప్పినని ఆయన చెప్పడం జరిగింది. సృష్టి చేయమని చెప్పిన తర్వాత ఈ బ్రహ్మగారు ఈ 14 లోకాలను సృష్టించారు. ఇక్కడంతా కూడా 14 లోకాలు ఏర్పడి ఉన్నాయి. ఈ తామర తోడులోనే 14 లోకాలు వచ్చినాయి. ఈ 14 లోకాల్లోకి కూడా ఈ జీవరాశులు మొత్తం 84 లక్షల జీవరాశుల్ని ఈ విరాట్ రూపుడి గర్భంలో నుంచి ఒక్కొక్క ఆత్మని, గుణాలని, కర్మల్ని తీసుకుని, అంటే సూక్ష్మదేహం ఏర్పడుతుంది ఈ 23 తత్వాలతో. ఆ సూక్ష్మదేహానికి సంబంధించినంతా తీసుకుని స్థూల దేహాన్ని ఆయన సృష్టించారు. దానికి ఏ విధంగా అయితే దేహం రావాలో ఆ దేహాన్ని ఆయన సృష్టించి ఆ దేహంలోకి దీన్ని ప్రవేశింపజేశారనమాట బ్రహ్మగారు. ఒక్కొక్క జీవి యొక్క కర్మను అనుసరించి, ఆ గుణాలను అనుసరించి వాళ్ళకి ఆ రూపం వచ్చేట్టుగా చేశారు. పంది రూపము, కుక్క రూపము, తర్వాత యక్షులు, కిన్నెరులు, కింపురుషులు, మళ్ళనేమో ప్రేతాత్మలు, మళ్ళా దేవతలు, భూతాలు, అన్నీ వస్తాయి అన్నమాట. అన్నీ కూడా సృష్టి చేయటం జరుగుతుంది. దేనికి తగ్గట్టుగా, దేని కర్మను అనుసరించి దానికి ఆ సృష్టి అనేది చేసి ఆ దేహాన్ని ప్రాప్తింపజేస్తారనమాట. ఆ దేహం ఏర్పడుతుంది. ఆ గుణాలతో ఉన్నటువంటి స్థూల దేహం ఏర్పడుతుంది అనమాట. అప్పుడు ఆత్మ ఏంటి, స్థూల దేహంలోకి ప్రవేశించిన తర్వాత గుణాల ప్రభావం మూలంగా ఆత్మ తన
ఆ గుణాలు ఆవృతం అవుతాయి అన్నమాట. గుణాలు ఆవృతం అయినప్పుడు ఆత్మ ఏంటి తను మర్చిపోతుంది. మర్చిపోయి అంత దేహం నాదే అని చెప్పి అని అనుకుంటుంది అనమాట ఆత్మ. అట్లా సృష్టి కార్యం అనేది ఆ విధంగా జరుగుతుంది. జరిగిన తర్వాత ఇప్పుడు బీజ ప్రదాత ఎవరు? బీజ ప్రదాత భగవంతుడు. దివ్యమైన సంపూర్ణత్వం పొందిరో. ఏది జ్ఞానములన్నింటిలో ఉత్తమమైనదో ఆ దివ్య జ్ఞానాన్ని నీకు ఇప్పుడు తెలియజేస్తానని చెప్పినాను ఫస్ట్ శ్లోకంలో చెప్పారు. చెప్పిన తర్వాత ఆ యోనిలో ఏ విధంగా అయితే ప్రకృతి మాత తల్లి, ఆ తల్లి యోనిలో ఏ విధంగా అయితే బీజాన్ని ప్రవేశింపజేశారో ఆ తల్లి యోని నుంచి ఏ విధంగా అన్ని మార్పులన్నీ చెంది మన బ్రహ్మదేవుడి ద్వారా ఆ సృష్టి అనేది జరిగింది అన్నది మనం ఇప్పుడు చెప్పుకున్నాం అన్నమాట. పుట్టుక కారణం ఏంటి? మహత్తత్వమే పుట్టుకకు కారణం. ఈ జరిగింది మొత్తం మహత్తత్వం అంటారు, ఈ జరిగిన విషయాలన్నీ కూడా. అట్లా అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేశాను. ఆ బ్రహ్మంలో బీజ ప్రదానం నేనే చేశాను. అంటే నేనే బీజ ప్రదాతని, నేనే మీకు అందరికీ తండ్రిని అని చెప్పినని చెబుతున్నారనమాట. సర్వయో నిషు కౌంతేయ ముతే సంభవంతి ఆహా తాసాం బ్రహ్మ మహద్యోని అహం బీజ ప్రదపిత. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయని మరియు నేను వాటికి విత్తనం ఇచ్చే తండ్రినని అర్థం చేసుకోవాలి. అన్ని భౌతికమైనటువంటి ప్రకృతి, ఈ భౌతికమైనటువంటి ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు కూడా ప్రకటితమవుతాయి. దానికి దేహాలు వస్తాయి కదా. అంటే ఆత్మ కనిపించదు మనకి. ఆత్మ అనేది అసలు చాలా సూక్ష్మంగా ఉంటుంది. ఆ భగవంతుడి నుంచి వచ్చినటువంటి ఆ అంశ చిన్మయం అన్నమాట. ఆత్మ మనకు కనిపించదు, భగవంతుడు కూడా కనిపించడు. ఎట్లా మనకి ప్రకటితం అవుతుంది? ఆ బ్రహ్మదేవుడు సృష్టించినటువంటి దేహం ద్వారా ఆ సూక్ష్మ శరీరం అందులో ప్రవేశిస్తుంది అన్నమాట. ఆ దేహంలో అప్పుడు ప్రకటితం అవుతుంది ఆ దేహం. ఆ కర్మల్ని బట్టి, వాళ్ళు చేసుకున్న కర్మల్ని బట్టి వాళ్ళకి దేహాలు ఏర్పడతాయి. ఆ దేహాలన్నీ కూడా మనకి ఇప్పుడు ఇది ఆవు, ఇది కుక్క, ఈ రూపం ఇట్లా ఉంటుంది, ఇది ఈ విధంగా ఉంటుందని మనం చూసి తెలుసుకోగలుగుతున్నాం కదా. అదంతా కూడా సృష్టి కార్యం మూలంగా మనము ఆ విధంగా మనం దేహాల్ని తెలుసుకోగలుగుతున్నాం అన్నమాట. ఆ విరాట్ స్వరూపుడు ఆయనది భౌతిక దేహం. ఇక్కడ విరాట్ స్వరూపుడు వస్తాడు కదా, ఆయనది మాత్రం భౌతిక దేహం, ఇది ఆధ్యాత్మిక దేహం. గర్భోదక సాయి విష్ణువుది మాత్రం ఆధ్యాత్మిక దేహం. అంటే ఇది ఇది శాశ్వతమైందనమాట. ఆధ్యాత్మిక దేహం శాశ్వతమైంది, కానీ భౌతికమైనటువంటి విరాట్ స్వరూపం మాత్రం అశాశ్వతం. కొంత టైం మాత్రమే ఉంటుంది, అది తర్వాత వెళ్ళిపోతుంది. బీజప్రద పిత, భగవంతుడే తండ్రి అని మహావిష్ణువు శరీరం వచ్చిన జీవాత్మలు ఎన్నో మార్పులు చెందిన తర్వాత అటువంటి దేహాలని పొందుతాయి. దేహాలని పొందిన తర్వాత మళ్ళీ భగవంతుడిలోకి వెళ్ళిపోతాయి. కొన్ని రోజులు అవి వాటి కర్మలు చేసిన తర్వాత అవి మళ్ళీ భగవంతుడిలోకి మళ్ళీ సృష్టి కార్యం. అంటే చాలా జన్మలు ఎత్తుతాం మనం. బ్రహ్మగారు 1000 సంవత్సరాలు కదా, ఆ 1000 మహాయుగాలు, 1000 మహాయుగాలు. ఈ విధంగా మనం 1000 మహాయుగాలంటే 1000 మహాయుగాల్లో మనం 84 లక్షల జీవరాశుల జన్మలు ఎత్తాం మనం. ఎన్ని జన్మలు ఎత్తామో, ఎన్ని కోట్ల జన్మలు ఎత్తామో మనకే తెలియదు. అన్ని జన్మలు ఎత్తిన తర్వాత మానవ జన్మ వచ్చింది మనకిప్పుడు. ఈ జన్మలో మనకి తరించేందుకు, భగవంతుడి ధామానికి చేరేందుకు, భగవంతుడి కృపకు పాత్రలు అయ్యేందుకు అవకాశం ఉంది. ఇప్పుడు ఆ జ్ఞానం అనేది భగవంతుడు ఇచ్చాడు మనకి, గురువుల ద్వారా లభిస్తున్నది.
అది మనం తెలుసుకోవడం ద్వారా ఇప్పుడు వ్యాసుల వారు ఒకటే, అది మామూలుగా వేదం అన్నది యజుర్వేదం ఒక్కటే ఉండేది. దాన్ని మన కోసం అర్థం కావటం కోసం 4 భాగాలు చేశారు. 4 భాగాలు 4 అంటే యజుర్వేదము, సామవేదము, ఋగ్వేదము, యజుర్వేదం, సామవేదం, అధర్వణ వేదం 4 వేదాలు చేశారు. 4 భాగాలు చేశారు ఆ ఒకటేగా ఉన్న వేదాన్ని. 4 భాగాలు కూడా కాదు అని చెప్పినని వాట్లల్లో నుంచి మళ్ళీ ఉపనిషత్తులుగా చేశారు. ఉపనిషత్తులు మళ్ళీ ఇంకొక భాగం వచ్చింది. యజుర్వేదంలో నుంచి మిగిలిన భాగం ఉపనిషత్తులుగా వచ్చింది. దాంట్లో నుంచి మళ్ళీ కొన్ని ఇతిహాసాలు, పురాణాలు కూడా వచ్చినాయి. ఈ ఇతిహాసాలు, పురాణాలు ఇవన్నీ కూడా వీటిని అనుసరించి మామూలుగా ఇవన్నీ కూడా మన ఇతిహాసాలు, పురాణాలంటే అవి జరిగిన తర్వాత రాయబడ్డవి కాదు, ఆల్రెడీ ఉన్నాయి, వేదాల్లో ఉన్నాయి. వాటిని అనుసరించి వస్తూ ఉంటుంది అనమాట. కృష్ణావతారం వస్తూ ఉంటుంది, తర్వాత రామావతారం వస్తూ ఉంటుంది. ఈ యుగాలు మారే కొద్దీ ఒక్కొక్క చోట ఒక్కొక్క అవతారం. ఇప్పుడు అది ఉంది లేదు అని లేదు, ఇంకొక బ్రహ్మాండంలో జరుగుతూనే ఉంటుంది ఆ అవతారంది. ఆ అవతారానికి సంబంధించిన విశేషాలు జరుగుతూనే ఉంటాయి. కాబట్టి అన్ని అవతారాలు కూడా వస్తూనే ఉంటాయి, ప్రతి అవతారం కూడా వస్తూనే ఉంటుంది. అట్లా మనకి ఏంటంటే ఈ ఇది మన భగవద్గీత ఏంటంటే ఇతిహాసం. మన భారతంలో ఉన్నటువంటి కొంత భాగం భగవద్గీత. ఆ చివరిలో భగవంతుడు మళ్ళీ దాన్ని ఆ పరంపరలో వచ్చినటువంటి జ్ఞానం నష్టపోయినందువల్ల దాన్ని మళ్ళీ అర్జునుడి ద్వారా మనకి అందించారు. భగవద్గీత పంచమ వేదం అంటే ఆ మొత్తం వేదాలన్నింటి సారం ఉపనిషత్తులు ఏ విధంగా అయిందో వేదాల్లో ఉన్నది మొత్తం ఉపనిషత్తుల్లో మళ్ళీ ఇచ్చారు, తేలిగ్గా అర్థం చేసుకునేట్టుగా. ఆ ఉపనిషత్తుల్లోది మళ్ళీ ఇక్కడ ఆ సారం అంతా కూడా భగవద్గీతలో వచ్చింది. ఈ వేదాలు అందరూ చదవటానికి లేదు, ద్విజులు మాత్రమే చదవాలి, బ్రాహ్మణులు మాత్రమే చదవాలి. అది నేర్చుకొని ఉండాలి. సంస్కృట్ అదంతా నేర్చుకొని కొంతమందికి మాత్రమే అర్హత ఉంటుంది. కానీ ఈ పురాణాలు చదువుకోవడానికి కానీ, ఇతిహాసాలు చదువుకోవడానికి కానీ, భగవద్గీత, భాగవతం ఇవి అందరూ చదవచ్చు. అందరూ చదివేందుకు వీలుగా మనకి దీన్ని ఇవ్వటం జరిగిందనమాట. ఆ సారం మొత్తం కూడా దీంట్లో పెట్టి దీన్ని మనకు అందించడం జరిగిందనమాట. ప్రకృతి సత్వము, రజస్సు, తమస్సు అనే 3 గుణాల నుండి కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బంధితుడవుతున్నాడు. ఈ 3 గుణాలు, ఈ 3 గుణాల చేత బంధితుడవుతున్నాడు అని చెబుతున్నారు. జీవాత్మ మొదట కారణోదక సాయి విష్ణువులో ఉన్న జీవాత్మలు ప్రకృతిలో ప్రవేశపెట్టారు. ప్రవేశపెట్టిన తర్వాత బ్రహ్మదేవుడేమో అవిద్యతో ఆవృతమైనటువంటి జీవాత్మలకు సూక్ష్మదేహము, స్థూల దేహము వాటిని ఇస్తున్నారు. బ్రహ్మదేవుడు ఇచ్చారు మొత్తం కూడా. సూక్ష్మదేహాలన్నీ కూడా తీసుకుని స్థూల దేహాలు ఇచ్చి వాటికి ఒక రూపాన్ని ఇచ్చారనమాట బ్రహ్మదేవుడు. ప్రకృతి నుంచి 23 తత్వాలు ఏర్పడ్డాయి. అంటే పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ ఇంద్రియగ్రాహ్యాలు, పంచ తన్మాత్రలు, తర్వాత మనసు, బుద్ధి, అహంకారం, ఇవి 23. ఈ 23 యొక్క తత్వాల్ని కలిపి ఒక పిండంగా ఏర్పడింది అనమాట. ఒక బ్రహ్మాండం. దాంట్లో ఆ పిండంలో నుంచి ఆ పిండం మళ్ళీ ఒక ముద్దగా ఏర్పడింది. ఆ ముద్ద గర్భోదక సాయి విష్ణువు గర్భంలోకి వచ్చిందనమాట. ఆ గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి చిన్న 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 ముద్దలుగా ప్రతి బ్రహ్మాండంలో కూడా ప్రవేశింపజేయబడ్డాయి. ప్రతి బ్రహ్మాండంలో కూడా గర్భోదక సాయి విష్ణువు వెళ్ళారు. ప్రతి బ్రహ్మాండంలో కూడా అవి ప్రవేశించినాయి. ప్రతి చోట కూడా జీవరాశులు అనేవి సృష్టించబడ్డాయి. ప్రతి బ్రహ్మాండంలో కూడా మనకి
జీవరాశులు అనేవి సృష్టించబడ్డాయి. ఇది అన్నింటిలో కారణోదక స్థాయి, గర్భోదక స్థాయి రూపంలో ప్రవేశిస్తారు. గర్భోదక స్థాయి గర్భంలో శాస్త్ర జ్ఞానం తెలుసుకోకుండా భక్తిని ఆచరించకూడదు. ఇప్పుడు శాస్త్రంలో ఇప్పుడు గర్భోదక స్థాయి గర్భంలోకి ఈ విధంగా బీద ప్రదాత ఎవరు? భగవంతుడు. ఈ విధంగా జరిగింది. ఇది ఎంత ఫిలాసఫీ అన్నమాట. ఇదంతా తెలుసుకోవడం వల్ల మనకి భగవంతుడి మీద, శాస్త్రం మీద మనకి ఒక నమ్మకము, విశ్వాసము ఇవన్నీ కూడా కలుగుతాయి. గౌరవం కలుగుతుంది. ఆ శాస్త్రం ఏది తెలుసుకోకుండా మనం ఏం వింటాంలే భగవద్గీత, ఏం వింటాంలే ఇవన్నీ మనకెందుకు? ఒక నమస్కారం పెట్టుకుంటే పోలేదా? గుడికెళ్ళి వస్తే సరిపోలేదా ఒక 5 నిమిషాలు? మనకది అట్లా వెళ్ళినందువల్ల మనకి ఆ భక్తిలో స్థిరపడలేం మనం. అన్నీ కూలంకుషంగా తెలుసుకొని మనం ఫిలాసఫీ బాగా చదువుకుని పెద్దవాళ్ళ ద్వారా విన్నందువల్ల మనకి ఆ శాస్త్రం మీద నమ్మకం కలుగుతుంది. ఆ నమ్మకం ఇంక పోదనమాట. పూర్తిగా మనకి స్ట్రాంగ్, గట్టిగా బలపడుతుంది మనకి ఆ శాస్త్రం మీద నమ్మకం. ఆ జ్ఞానం అనేది నీకు ఇస్తున్నాను నేను, ఆ జ్ఞానాన్ని తీసుకో అని భగవంతుడు చెప్తున్నారు. తర్వాత త్రిగుణాలతో ఏర్పడింది ఇది. ఈ త్రిగుణాలతో ఏర్పడినందువల్ల జీవాత్మ ఈ శరీరంతో బంధింపబడింది. ఈ ఆత్మ ఏంటి? ఆత్మ ప్రవేశిస్తుంది శరీరంలోకి. ప్రవేశించినప్పుడు ఆ గుణాల ప్రభావం మూలంగా బంధింపబడుతుంది అనమాట. అది అన్నీ నేనే చేస్తున్నాను అనుకుంటుంది. అన్నీ నాకు కావాలి, నా వాళ్ళు, నా దేహం. ఈ దేహానికి సంబంధించిన వాళ్ళందరూ నా వాళ్ళు, వాళ్ళకి సంబంధించిన వాళ్ళందరూ నా వాళ్ళు. 15వ అధ్యాయంలో చెప్పుకుందాం మళ్ళీ మనం. దాని గురించి ఇంకొంచెం వివరణ ఉంటుంది. అలా అనుకుంటుంది జీవాత్మ. ఈ శరీరంతో బంధింపబడుతుంది. బంధింపబడి సుఖ దుఃఖాలని భోగిస్తూ ఉంటుంది అనమాట. సుఖం కలిగినప్పుడు ఆనందంగా నవ్వుతూ హ్యాపీగా నా అంత వాళ్ళు లేరు అన్నట్లు ఎంజాయ్ చేస్తుంది సుఖాన్ని. అదే దుఃఖం కలిగినప్పుడు ముడుచుకుపోయి ఏడుస్తూ కూర్చుంటుంది. ఏడుస్తూ ఉంటాం అన్నమాట. దీంట్లో నుంచి బయటపడలేదన్నమాట. ఆ బంధంలో కట్టివేయబడుతుంది. ఇక్కడ ఏంటంటే సత్వగుణము, ఇది రజోగుణము, ఇది తమోగుణం. వేకప్ టైం, త్రిగుణాల ప్రభావాలు. గుడ్నెస్ సత్వగుణం. సత్వగుణంలో ఉన్నవాళ్ళు మీరందరూ కూడా సత్వగుణంలో ఉన్నారు కాబట్టి పొద్దున్నే లేచి తెల్లవారుజామునే లేచి స్నానం చేసి మంగళారతి చేసుకుని ఇట్లా క్లాసెస్కి అటెండ్ అవుతున్నారు సత్వగుణంలో ఉన్నవాళ్ళు. రజోగుణంలో ఉన్నవాళ్ళు ఏంటంటే 8ంటికి నిద్ర లేచి అప్పుడు బ్రష్ పెట్టుకుంటారు. నోట్లతో బ్రష్ పెట్టుకొని మేడ మీద తిరుగుతూ అందరూ చూడాలి, లేకపోతే వీధిలో తిరుగుతారు ఆ బ్రష్ పెట్టుకుని. అలా చేస్తూ ఉంటారు రజోగుణం వాళ్ళు. తమోగుణం అంటే ఏంటంటే ఇంక అసలు వాళ్ళు నిద్రే లేవరు. వాళ్ళ టైమింగ్స్ వేరు. 11ంటికి నిద్ర లేస్తారు వాళ్ళు. సత్వగుణంలో ఉన్న వాళ్ళు తెల్లవారుజామున లేచి ఏం చేస్తారు? చక్కగా జపం చేసుకుంటాడు, భగవంతుడికి హారతి ఇస్తారు, భగవద్గీత వింటారు, భగవద్గీత చదువుకుంటారు, ఏదన్నా భగవంతుడికి సంబంధించిన కార్యాలన్నీ కూడా చేస్తూ ఉంటారు. అదే రజగుణంలో ఉన్న వాళ్ళు ఏం చేస్తారంటే వాళ్ళ శరీరాన్ని దృఢపరచుకునేందుకు అందరి చేత గొప్ప పేరు, అందరిలో కూడా గొప్ప పేరు ఏ విధంగా తెచ్చుకోవాలి ఈ ఆలోచనల్లో ఉంటారు వాళ్ళు రజోగుణం వాళ్ళు. తమో గుణంలో ఉన్న వాళ్ళు ఏంటంటే ఆ బెడ్ మీద నుంచే లేవరు వాళ్ళు. సోమరితనం అనమాట. ఆ సోమరితనాన్ని కలిగి ఉంటారు తమో గుణం వాళ్ళు. సత్వగుణం వాళ్ళు ఇలాంటి బుక్స్ అన్నీ కూడా చదువుతూ ఉంటారు. అన్ని భగవంతుడికి సంబంధించినవన్నీ తెలుసుకుందాము, నేర్చుకుందాము, చదువుకుందాము, ఈ ధ్యానంలో ఉంటారు. అదే రజోగుణంలో ఉన్న వాళ్ళేమో ఎట్లా మనం బాగా అందరికన్నా గొప్ప వాళ్ళం ఎలా అవ్వాలి, బాగా డబ్బున్న వాళ్ళం ఎట్లా అవ్వాలి, బాగా పేరు ఎలా గడించాలి, ఇలా ఆలోచిస్తూ ఉంటారు వాళ్ళు రజోగుణం వాళ్ళు. అందరికన్నా కూడా నేను అన్ని విషయాల్లో కూడా గొప్పవాడిని కావాలి అనేది రజోగుణం.
తమో గుణం. తమో గుణం వాళ్ళు ఏంటంటే వాళ్ళు బ్యాడ్ థింకింగ్ ఎక్కువగా ఉంటుంది వాళ్ళకంతా కూడా. దుఃఖిస్తూ ఉంటారు, దిగులు పడుతూ ఉంటారు, ఏడుస్తూ ఉంటారు. దాంట్లోనే పొర్లుతూ ఉంటారు. వాళ్ళకొచ్చింది సరిపోదు. ఆశలు ఎక్కువగా ఉంటే ఆశలు తీరకుండా ఆశలు తీరలేదని చెప్పిననే దుఃఖంలో ఉండి మునిగిపోతూ ఉంటారు. ఇలా తమో గుణంలో ఉన్న వాళ్ళు ఉంటారు. ఇగ్నోరెన్స్ అన్నమాట తమో గుణం. గుడ్నెస్. సత్వగుణంలో ఉన్నవాళ్ళు 9 గంటలకల్లా పడుకుని నిద్రపోతారు. రజోగుణంలో ఉన్నవాళ్ళు 11 గంటలకి అప్పటిదాకా మేలుకుంటారు. తమో గుణంలో ఉన్నవాళ్ళు 2 గంటలకి నిద్రపోతారు. అంటే ఆ బార్లని, ఆ క్లబ్‌లని తిరుగుతారు విపరీతంగా డ్రింక్ చేస్తూ. వాళ్ళు ఇంక ఇంటికెళ్ళండిరా నాయనా ఇంక అయిపోయింది మేము తలుపులేసుకుంటున్నాం అన్న తర్వాత వాళ్ళు అక్కడి నుంచి బయటపడతారు. బయటకొచ్చి 2 గంటలప్పుడు అప్పుడు నిద్రపోతారనమాట వాళ్ళు. సత్వగుణము, రజోగుణము, తమో గుణం. అంటే ఇప్పుడు చూడండి సత్వగుణం అంటే మనకి టెంపుల్స్ అవన్నీ కూడా తెల్లవారుజామునే తెరుస్తారు, హారతులు ఇస్తూ ఉంటారు, పూజలు జరుగుతూ ఉంటాయి, అభిషేకాలు జరుగుతుంటాయి. ఇదంతా సత్వగుణం. 8 గంటల దాకా సత్వగుణంలోనే ఉంటుంది సత్వగుణం కార్యాలు. తర్వాత 8 తర్వాత గందరగోళం స్టార్ట్ అవుతుంది. ఫోన్లు వస్తుంటాయి, మనకి విపరీతంగా ఫోన్లు వస్తుంటాయి. తర్వాత మనం షాపింగ్ మాల్స్ అన్ని ఓపెన్ చేస్తారు. రోడ్లన్నీ హాయిగా ప్రశాంతంగా ఉన్న రోడ్లన్నీ మళ్ళీ జనంతో కిక్కిరిసిపోతాయి. కార్లు, జనము అంతా కూడా. షాప్స్ అన్ని ఓపెన్ చేస్తారు, షాప్స్ నిండా జనం. ఇట్లా రజోగుణం అనమాట అదంతా. రజోగుణం బాగా ఇట్లా ప్రబలిపోతుంది అట్లా 8 తర్వాత. ఆఫీసులకు పరిగెత్తుతుంటారు, స్కూళ్ళకు పరిగెత్తుతుంటారు, ఇవంతా కూడా. తమో గుణంలోకి వచ్చేటప్పటికి, తమో గుణం అంటే రాత్రి అయ్యేటప్పటికి ఇంక మళ్ళీ సద్దుమణుగుతుంది. మళ్ళీ షాప్స్ అన్నీ మూసేస్తారు, మళ్ళీ రోడ్ల మీద వెళ్ళే వాళ్ళు తగ్గుతారు, వీళ్ళందరూ కూడా తగ్గిపోతారు. తమో గుణం ఆ క్లబ్బులకి వాటికి తిరిగే వాళ్ళు మాత్రమే ఉంటారు అక్కడ. తమో గుణం నిద్ర, అలసత్వం, సోమరితనం ఇవంతా కూడా మనకి తమో గుణం కిందికి వస్తాయి. ఈ తమో గుణం లక్షణాలు అన్నమాట. ఇప్పుడు 6వ శ్లోకంలో ఏం చెప్తున్నారు? తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం సుఖ సంగేన వధ్నాతి జ్ఞాన సంగేన జానఘ. ఓ పాపరహితుడా, వాటిలో సత్వగుణం నిర్మలమైనది కావడం వల్ల ప్రకాశింపజేస్తూ మనిషిని అన్ని పాపాల నుండి విముక్తిని కలిగజేస్తుంది. అది సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలిగజేసి ఆత్మను బంధిస్తుంది. సత్వగుణం. ఇదేంటంటే సత్వగుణ ప్రభావం అధికంగా ఉంటే జీవుడికి భౌతిక సుఖం కొరకు భౌతికంగా సుఖంగా ఉండగలుగుతారు వాళ్ళు. తర్వాత సత్వగుణంలో ఉన్న జీవాత్మ అవిద్యను పోగొట్టుకోవాలంటే తపస్సు చేయాలి. అవిద్య ఉంటుంది వాళ్ళకు కూడా, అవిద్య అవన్నీ కూడా ఉంటాయి. తత్వంలో ఉంటే ఉన్న వాళ్ళకి అవిద్య అనేది తొలగిపోతుంది అనమాట. ఎలా తొలగిపోతుంది? వాళ్ళు చేసే కార్యాల మూలంగా అవిద్య అనేది తొలగిపోయి వాళ్ళు జ్ఞానంతో కూడినటువంటి పనులన్నీ కూడా చేస్తూ ఉంటారు. ఇప్పుడు అవిద్య తొలగిపోవాలి అంటే ఒక్కొక్కళ్ళకు ఒక్కో రకంగా ఇది ఉంటుందన్నమాట. ఇప్పుడు సత్వగుణంలో ఉన్నవాళ్ళు ఆ సత్వగుణం అభివృద్ధి చెందినప్పుడు వాళ్ళు సుఖంగా ఉండగలుగుతారు. అదే అదే వ్యక్తికి రజోగుణం వస్తుంది. రజోగుణం వచ్చినప్పుడు మళ్ళీ ఆ కోరికలు కలుగుతూ ఉంటాయి.
సత్వగుణం కూడా స్థిరంగా ఉండాలంటే మనం దానికి తగ్గ చర్యలు తీసుకోవాలి, సాధన చేయాలి శుద్ధ సత్వంలోకి వెళ్ళడానికి. లేకపోతే గనక వాళ్ళు కూడా అవిద్యకు గురవుతారు. గురయ్యి వాళ్ళు మళ్ళీ రజోగుణంలోకి వస్తారు, తమ గుణంలో కూడా పడిపోతూ ఉంటారు. కాబట్టి అది ఆ సాధన ద్వారా దాన్ని మళ్ళీ మనం పెంపొందించుకునే ప్రయత్నం చేయాలన్నమాట. జ్ఞానం మీద ఆసక్తి కలుగజేసి ఆత్మను బంధిస్తుంది, సుఖం మీద, జ్ఞానం మీద. ఇప్పుడు 7వ శ్లోకంలో ఏం చెప్తున్నారు మనకి? రజోరాగాత్మకం విద్ధి తృష్ణ సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఇది విపరీతమైన కోరికలతో రజోగుణం బంధిస్తుంది. చాలా ఆనందంగా ఉన్నట్లుగా అనిపిస్తుంది. కానీ ఆ రజోగుణం ఏంటంటే అపరిమితమైన కోరికలు, ఆశలు ఎక్కువగా ఉంటాయి రజోగుణం వాళ్ళకి. ఆ ఆశలన్నీ తీరకపోతే దుఃఖం వస్తూ ఉంటుంది వాళ్ళకి, తమ గుణంలోకి వెళ్ళిపోతూ ఉంటారు. ఆశలన్నీ తీరకపోతే ఆ కోరికలు ఎక్కువగా ఉంటాయి. ఆ కోరికలతో ఆత్మని బంధింపజేస్తుంది. చిత్తంలో కోరిక వస్తుంది అనమాట, స్టోర్ అయిపోతుంది కోరిక. మనస్సు ఏంటంటే ఒక్కొక్కటి తీసుకొని వాటిని తీర్చే ప్రయత్నం చేస్తుంది. బుద్ధి దాన్ని కంట్రోల్ చేయాలి. ఆ రజోగుణం ప్రభావం మూలంగా కోరికలు, అపరిమితమైన కోరికలు, అపరిమితమైన దుఃఖం కలిగినప్పుడు మళ్ళీ తమ్మ గుణంలోకి వెళ్ళిపోవడం, ఇవన్నీ కూడా జరుగుతూ ఉంటాయి. రజోగుణం స్త్రీ పురుషుల నడుమున్న ఆకర్షణలను లక్షణం కలిగి ఉంటుందన్నమాట. పురుషుడికి స్త్రీ మీద ఆకర్షణ ఎక్కువగా ఉంటుంది, స్త్రీకి పురుషుడి మీద ఆకర్షణ ఎక్కువగా ఉంటుంది రజోగుణం మూలంగా. అటువంటి ఆకర్షణకు లోనైనప్పుడు ఆ రజోగుణం ప్రబలమైపోతుంది. ప్రబలమైనప్పుడు అది దుఃఖానికి కారణమవుతుంది. రజోగుణం ఎక్కువైపోయినప్పుడు ఆ ఆకర్షణ. ఆ ఇంద్రియ తృప్తి ఎక్కువగా కావాలి అని కోరుకుంటాడు. ఇప్పుడు ఇంద్రియ తృప్తి కావాలనేటప్పటికి పూర్తిగా సంసారము అంతా ఏర్పడుతుంది. ఆ సంసారం ఏర్పడిన తర్వాత ఆ సంసారం కోసంగా వాళ్ళు బాగా అభివృద్ధిలోకి రావాలి, వాళ్ళని పెద్ద ఇంట్లో ఉంచాలి, బాగా సంపాదన చేయాలి, అందరికన్నా గొప్పవాడిని అనిపించుకోవాలి, ఇవన్నీ కూడా వస్తాయి కదా. ఇవన్నీ రజోగుణం కోరికలు అనమాట. ఓ అర్జున, అజ్ఞానం వల్ల జనించే తమోగుణం ప్రాణులన్నింటికి అవివేకం కలుగజేస్తుంది. అది పిచ్చితనము, సోమరితనము మరియు నిద్రలలో ఆత్మ శరీరంలో బంధింపజేస్తుంది. 8వ శ్లోకం. సమస్త జ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభి తన్నిభద్రాతి బధ్నాతి భారత. ఓ భరతవంశస్థుడా, అజ్ఞానంతో పుట్టిన తమోగుణము బద్ధజీవులందరికీ భ్రాంతికరము అని తెలుసుకోను. బద్ధజీవుని బంధించు పొరపాటు, ఆలస్యము, నిద్ర అనునవి గుణం యొక్క లక్షణాలు. సోమర్తనం, బాగా బద్ధకం పెరిగిపోతుంది వీళ్ళకి, పిచ్చితనం వస్తుంది, ఏడుస్తుంటారు, అరుస్తుంటారు, కేకలు పెడుతుంటారు, ఇదంతా పిచ్చితనంగా బిహేవ్ చేస్తూ ఉంటారు. నిద్ర, విపరీతంగా నిద్రపోతూ ఉంటారు, పగరపూట కూడా నిద్రపోతూ ఉంటారు. తమోగుణం శుభ్రం ఉండదు, ఇల్లు శుభ్రంగా పెట్టుకోరు, ఒళ్ళు శుభ్రంగా పెట్టుకోరు, బట్టలు శుభ్రంగా ఉండవు, దుమ్ము దుమ్ముగా ఉంటుంది, ఏవి పట్టించుకోరు అనమాట, ఆరోగ్యం పట్టించుకోరు. అసలు ఏ విషయంలో కూడా వాళ్ళు, తినటం విషయంలో కూడా చల్లగా అయిన పదార్థాలు, పాచిపోయిన పదార్థాలు, ఇవన్నీ కూడా తింటూ ఉంటారు. ఆ ఫ్రిడ్జ్లో పెట్టుకుంటారు, చేసుకోవడానికి బద్ధకం, 4 రోజులు అవే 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 తింటూ ఉంటారు. ఇవన్నీ కూడా తామసిక ఆహారం అన్నమాట.
ఇవి తినేటప్పటికి ఆరోగ్యం దెబ్బతింటుంది. ఆరోగ్యం దెబ్బతినంగానే హాస్పిటల్స్ చుట్టూతో తిరుగుతూ ఉంటారు. మందులు, హాస్పిటల్స్, హెల్త్ ప్రాబ్లమ్స్ ఇవన్నీ కూడా కుంగదీస్తాయి, దుఃఖిస్తూ ఉంటారు. ఇదంతా కూడా తమో గుణ లక్షణాలు. ఇవన్నీ దేని వలన కలిగినాయి? సోమర్తనం మూలంగా ఏర్పడినటువంటివి. నిద్ర సక్రమంగా పోరు, టైంకి నిద్రపోరు, టైంకి నిద్ర లేవరు. వీటన్నింటి మూలంగా మనకి తమో గుణం ప్రబలిపోయి అది దుఃఖ కారణము. ఇప్పుడు ఒక చిన్న స్టోరీ చెప్పుకుందాం మనం. ఒక కోతి ఉందిట. ఆ కోతి ఏం చేస్తుంది? చక్కగా ఆ వనంలో తిరుగుతూ ఉంటుంది, ఆనందంగా ఉంటుంది. ఆనందంగా ఉన్న కోతి ఒకరోజు ఆ చెట్టు కింద ఒక అందమైన బాటిల్, ఆ బాటిల్ నిండా డ్రై ఫ్రూట్స్ పోస్తున్నాయి చూసింది. చూసి కిందికి పైకి తిరిగింది, తీసుకుందామా వద్దా, తీసుకుందామా వద్దా అని. కోరిక వైపే మనసు మొగ్గింది. కిందికి దిగింది. దిగి ఆ సీసాలో చేయి పెట్టింది. చేతి నిండా తీసుకున్నది డ్రై ఫ్రూట్స్ తినడానికి. ఆ చేతి నిండా డ్రై ఫ్రూట్స్ తీసుకుని బయటికి లాగుదామంటే చెయ్యి రావట్ల, ఇరుక్కుపోయింది చెయ్యి లోపల. ఆ డ్రై ఫ్రూట్స్ వదలలేదు, చెయ్యిని బయటికి తీసుకోలేదు. ఆ డ్రై ఫ్రూట్స్ పట్టుకుంటే ఇట్లా అయిపోతుంది కదా, మూతి చిన్నగా ఉంది రావట్లా. వదిలేస్తే చిన్నగా అయిపోతుంది గుప్పిడ, బయటికి లాగేసుకోగలుగుతుంది. అదనమాట పరిస్థితి. రజోగుణంలో పడిపోయింది, కోరికలో పడిపోయింది. ఎట్టాగైనా సరే ఇవి నేను తీసుకొని తినాలి అని చెప్పినని. సత్వగుణం పక్కకి వెళ్ళిపోయింది. ఆ సీసాలో చేయి పెట్టకూడదు, పెడితే అవి తీయకూడదు, అవి తీస్తే పెద్దగా అవుతుంది చెయ్యి, లాగలేకపోతావు నువ్వు. ఆ జ్ఞానం పోయింది దానికి. అక్కడ వేటగాడు ఉన్నాడు, కోతులు పట్టేవాడు వచ్చాడు, వాడికి దొరికిపోయింది. ఆ సీసాను ఎత్తుకొని పరిగెత్తలేదు కదా, పెద్దగా ఉంది సీసా, చెయ్యి లాక్కోలేదు బయటికి. వచ్చి పట్టుకున్నాడు, తీసుకెళ్ళిపోయాడు. ఇక వాడు కొన్ని రోజులు దాన్ని మాడుస్తాడు, ఏ తిండి పెట్టకుండా మాడుస్తాడు. తను ఎట్ట చెబితే అట్ట వినేట్టుగా కర్రతో కొడతాడు. దాన్ని తన దారిలోకి తీసుకొచ్చుకుంటాడు ఆ కోతిని. అది ఎట్ట చెబితే అట్లా ఆడాలన్నమాట. ఆ దుఃఖమైనటువంటి స్థితిలో పడిపోయేది. సుఖంగా హాయిగా సత్వగుణంలో హ్యాపీగా మంచి మంచి ఫ్రూట్స్, ఫ్రెష్ ఫ్రూట్స్ తింటూ హాయిగా ఉన్న కోతి ఆ కోరిక అనేటువంటి దాంట్లో పడినందువల్ల పూర్తిగా అది చిక్కుబడిపోయింది. అది మనం తెలుసుకోవాలన్నమాట. సత్వగుణంలో ఉండేందుకు ప్రయత్నం చేయాలి. ఇప్పుడు చూడండి 9వ శ్లోకంలో ఏం చెప్తున్నారు? సత్వం సుఖే సంజయతి రజకర్మణి భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. ఓ అర్జున, సత్వగుణం సుఖం చేకూరుస్తుంది, రజోగుణం కర్మల్లో బద్ధుని చేస్తుంది, తమో గుణం జ్ఞానాన్ని కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధింపజేస్తుంది. ఊర్ధ్వం గచ్చంతి సత్వః, మధ్యం గచ్చంతి రజసః, అధో గచ్చంతి తమసః. సత్వగుణంలో ఉంటే టైంకి అన్ని సక్రమంగా చేసుకుంటూ పోతూ ఉంటాం, సుఖాన్ని పొందుతాడు. అదేంటంటే 9 నవద్వారాలు కూడా మనము జ్ఞానంతో నింపుకో అని చెబుతున్నాడు భగవంతుడు. నవద్వారాలు సత్వగుణంలో ఉంచుకోవాలి. నవద్వారాలు జ్ఞానంతో నింపుకోమంటే ఆ నవద్వారాలు సత్వగుణంలో ఉన్నప్పుడు మనం హ్యాపీగా ఆనందంగా ఉండగలుగుతాం. కళ్ళతో ఏం చేయాలి? భగవంతుడిని చక్కగా ఆ రూపాన్ని, ఆ భగవంతుని దర్శనం చేసుకోవాలి, భగవద్గీత చదువుకోవాలి, భాగవతం చదువుకోవాలి కళ్ళతో.
ప్రతిదీ కూడా భగవంతుడి కార్యాన్ని చేయి, ప్రతి ఇంద్రియాన్ని భగవంతుడికి సమర్పించు అంటే ఆ ఇంద్రియాన్ని ఏ విధంగా సమర్పించాలి? నాలిక, రుచి, రుచిగల పదార్థాలు భగవంతుడికి నివేదన చేసి నువ్వు కూడా ఆహారం తీసుకో. మంచి ఆహారం టైం ప్రకారంగా. మంచి మంచి కీర్తనలు విను, చెవులు మంచి కీర్తనలు వినేందుకు ఈ చెవులను ఉపయోగించు. మంచి భాష్యాలు వినేందుకు భగవద్గీత, భాగవతం ఇవన్నీ వినేందుకు చెవులను వినియోగించాలి. అట్లాగే ముక్కు, మంచి సుగంధమైన వాసనలు భగవంతుడి దగ్గర తులసితో చేసినటువంటి వాసనలు, గంధం, సుగంధభరితమైనటువంటి వాసనల కోసంగా ఈ ముక్కును ఉపయోగించు. ఇవన్నీ కూడా మనకి దేహానికి, దేహదారుఢ్యానికి కూడా ఉపయోగపడతాయి. మనకి ఎటువంటి రోగాలు రావు సత్వగుణంలో ఉండే అన్ని పనులు చేసుకున్నందువల్ల. మర్మావయవాలు కూడా మనం తీసుకున్న ఆహారం సక్రమంగా తీసుకుంటూ, సక్రమంగా టైంకి నిద్రపోతూ అన్నీ చేస్తున్నందువల్ల అవి వాటి పని అవి సక్రమంగా చేస్తాయి. లేకపోతే అవి కూడా ప్రాబ్లమ్స్ వస్తాయి. వాటికి కూడా ప్రాబ్లమ్స్ వచ్చినప్పుడు అవి దుఃఖ కారణాలు అవుతాయి. అట్లా మనకి నవద్వారే పురే దేహి, నవద్వారాలు కూడా, నవద్వారాల పురం మన దేహం. ఈ నవద్వారాలు కూడా మనము సత్వగుణం పెంపొందింపజేసుకోవడం కోసం జ్ఞానంతో నింపాలి దాన్ని. అలా నింపినప్పుడు మనకి సుఖం కలుగుతుంది. రజోగుణం ఏమో కర్మల్లో బంధింపజేస్తుంది. తమో గుణమేమో జ్ఞానాన్ని కప్పేసి వ్యక్తిని బుద్ధిహీనతలో బంధింపజేస్తుంది తమో గుణం. ఇట్లా మనం రజోగుణం కోరిక తీరకపోతే ఏం చేస్తాం? తమో గుణంలోకి వెళ్ళిపోతాం. సర్వనాశనానికి కూడా మనం వెనకాడం అన్నమాట. ఇట్లా ఇక్కడ చూడండి తమో గుణం. దీని మూలంగా మొత్తం కూడా దుఃఖంలో పడిపోతూ ఉంటాం. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత, రజసత్వం తమస్యైవ తమస్సత్వం రజస్తథా. ఓ భరత కుమారుడా, కొన్నిసార్లు రజస్తమో గుణాలను అణిచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. మరికొన్నిసార్లు సత్వతమో గుణాలను అణిచి రజోగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇతర సమయాల్లో తమో గుణము, సత్వగుణము రజోగుణాలను ఓడిస్తుంది. ఈ విధంగా ఎల్లప్పుడూ ఆధిపత్యం కోసం పోటీ ఉంటుంది. అది ఇప్పుడు సత్వగుణంలో ఉన్నాము, ఏదో టెంపుల్కి వెళ్తున్నాము, లేకపోతే పుస్తకం కూర్చొని చదువుకుంటున్నాము, క్లాస్ ఏదో అటెండ్ అవుతూ ఉంటే ఒక ఫ్రెండ్ వస్తాడు, ఒరే పద మనకు అక్కడ ఏదో ప్లే జరుగుతున్నది, వెళ్దాం పదా, మనం కూడా పార్టిసిపేట్ చేద్దాం, మనం గెలుస్తాం దాంట్లో అని చెప్పినాను వస్తాడు. లేకపోతే ఏదైనా షాప్కి వెళ్దాం పదా, ఏదో కొనుక్కుందాం, చాలా బాగున్నాయట, అక్కడ డిస్కౌంట్స్ ఇస్తున్నారు, వెళ్ళిపోదాం పదా, టైం వేస్ట్ అవుతుంది, మళ్ళీ మనకి టైం అయిపోతే జనం పెరిగిపోతారు, పద వెళ్దాం పదా అంటాడు. ఈ టెంపుల్కి వెళ్దామన్న సత్వగుణంలో టెంపుల్కి వెళ్దాం అనుకున్నవాడు వాడిది మళ్ళీ మారిపోతుంది, రజగుణంలోకి వెళ్ళిపోతుంది, కోరిక అటు వెళ్ళిపోతాడు. రజోగుణం కోరికలో ఉంటాడు, ఏదో పొందాలనుకుంటాడు, స్త్రీని పొందాలనుకుంటాడు, పొందలేకపోతే ఆ స్త్రీని హింసించి జైలు పాలవుతాడు. తమోగుణం ఏడుస్తూ కూర్చుంటాడు, అక్కడ శిక్షలు పడతాయి. ఆ శిక్షలు ఎట్లా తప్పించుకోవాలి అనే దాంట్లో వాడు తమోగుణంలోకి వెళ్ళిపోతూ ఉంటాడు. ఆ కోరిక తీరకపోతే దుఃఖం కలుగుతూ ఉంటుంది. అదంతా కూడా తమో గుణాన్ని కలిగిస్తుంది. అంటే ప్రతి మనిషికి కూడా సత్వగుణము, రజోగుణము, తమో గుణం 3 ఉంటాయి. అది జ్ఞానంతో మనం సత్వగుణంలో ఉండే ప్రయత్నం చేయాలి. సత్వగుణంతో మంచి పనులు చేసేందుకు ప్రయత్నం చేయాలి. అలా చేసినప్పుడు మనం బందీకృతులం కావన్నమాట. సత్వగుణం కూడా బందీకృతమే.
ఆ సత్వం నుంచి శుద్ధ సత్వంలోకి వెళ్ళేందుకు ప్రయత్నం చేయాలన్నమాట. ఆ శుద్ధ సత్వంలోకి వెళ్ళాలంటే సాధు సంఘం కావాలి, భజన క్రియ కావాలి, అనర్థ నివృత్తి కావాలి. ఇవన్నీ ఒక్కొక్కటే మనం స్టెప్ ఎక్కుతూ ఇవన్నీ కూడా మనం అలవర్చుకున్నప్పుడు ఆ సత్వంలో పూర్తిగా స్టాండ్ అవుతాం అన్నమాట. స్టాండ్ అయినప్పుడు శుద్ధ సత్వంలోకి వెళ్తాం. శుద్ధ సత్వంలోకి వెళ్ళినప్పుడు అప్పుడు ఇంకా భగవంతుడికి పూర్తిగా మన ఇంద్రియాలన్నీ కూడా భగవంతుడి సేవలో నియుక్తం చేస్తాం. అన్నీ భగవంతుడికి సమర్పించేస్తాం అన్నమాట. నువ్వు తప్ప నాకు ఇంకేం లేదనే స్థితికి వస్తాం. ఆ స్థితికి రావాలన్నమాట. అప్పుడు ఈ గుణాల ప్రభావం మన మీద చూపించదు. మన మనసు ఏం చేస్తుంది? ఆ గుణాలతో బంధిస్తుంది, మనల్ని ఆత్మని బంధింపజేస్తుంది. ఆ బంధింపజేయటం అనేది ఉండదన్నమాట. ఇవేటి ఆధిపత్యం కూడా ఉండదు శుద్ధ సత్వంలోకి వెళ్ళిపోయిన తర్వాత. లేకపోతే ఆధిపత్యం గురించి పోటీ జరుగుతూనే ఉంటుంది. ఈ పని చేద్దాం, ఆ పని చేద్దాం, ఇక్కడికి వెళ్దాం, అక్కడికి, గుడికి వెళ్దామా, సినిమాకి వెళ్దామా, దాని గురించి మళ్ళీ డిబేటు. ఎంతమంది మన ఇంట్లో ఎంతమంది గుడికి ఓటేస్తారు, ఎంతమంది సినిమాకి ఓటేస్తారు, ఇవన్నీ కూడా అవన్నీ కూడా మనకి ఏంటంటే సత్వగుణం అభివృద్ధి చెందేందుకు మన జ్ఞానాన్ని మనం పెంచుకునే ప్రయత్నం చేయాలి. ఏ సమయంలో ఏ పని చేయాలో ఆ పని చేయాలి. సక్రమంగా ఉండేందుకు ప్రయత్నం చేయాలి. ఒక ఇది ఉంటుంది, డ్రామా జరుగుతూ ఉంటుంది. డ్రామా జరిగేటప్పుడు ఆ లైట్స్ ఉంటాయి, రెడ్ కలర్, ఎల్లో కలర్, బ్లూ కలర్ లైట్స్ ఉంటాయి. ఆ ఉన్న సీన్ని బట్టి ఆ లైట్స్ వాళ్ళు ఫోకస్ చేస్తూ ఉంటారు స్టేజ్ మీదకి. అలాగే మన జీవితంలో కూడా మనకి మన సత్వగుణం, రజోగుణం, తమోగుణం ఒక్కొక్క టైంలో ఒక్కొక్కటి ఆధిపత్యం చెలాయిస్తూ ఉంటాయి అన్నమాట. సత్వగుణం అదే ఆధిపత్యం చెలాయిస్తే మనకు పర్వాలేదు, కానీ రజోగుణం, తమోగుణం ఇవి ఆధిపత్యం చెలాయించనిచ్చామంటే మనం డేంజర్లో పడిపోతాం. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమేచ్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానం చే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితం అని తెలుసుకును. అన్ని ద్వారాలు, నవద్వారాలు కూడా జ్ఞానంతో ప్రకాశించినప్పుడు అది సత్వగుణం లక్షణము. 12. లోభ ప్రవృత్తిరారంభ కర్మణామసేమ స్పృహా రజస్యేతాని జాయంతే వివృద్ధే భురతర్షభ. ఓ భరతులలో ప్రధానుడా, రజోగుణం పెరిగినప్పుడు లోభము, దురాశ, లోభం అంటే దురాశ అనమాట, కామ్యకర్మల కొరకు తీవ్ర ప్రయత్నము, అదుపులేని కోరికలు మరియు అత్యాశ పెంపొందుతాయి. రజోగుణం పెరిగినప్పుడు ఏమవుతుంది? ఆ స్త్రీ పురుషుల మీద ఆకర్షణ పెరుగుతుంది. ఎట్లాగైనా సరే ఆ స్త్రీని నా వశం చేసుకోవాలి, ఆ అమ్మాయికి ఇష్టం ఉండదు, నా సొంతం కావాలని వీడు అనుకుంటాడు. బలవంతంగా సొంతం చేసుకునే ప్రయత్నాలు చేస్తాడు, చంపేయడానికి కూడా రెడీ అయిపోతాడు లాస్ట్కి దొరకకపోతే. మనం విన్నాం కదా, యాసిడ్ దాడులు అవి ఇవి అన్నీ వింటున్నాం కదా. ఇవన్నీ కూడా రజోగుణ ప్రభావం అన్నమాట. ఆ దురాశ ఎక్కువైపోతుంది, ఆశ పెరిగిపోతుంది. ధనం, అందుకే మనకి దీంట్లో చెప్తారు, నధనం నధనం నజనం న సుందరి కవితాం వా జగదీశ కామయే. ధనం వద్దు నాకు, నా ధనం, ధనం వద్దు, నా సుందరి,
ఆడవాళ్ళ మీద కోరిక లేదు, కోరిక వద్దు మాకు. అట్లా మా గురువులు చెప్తారనమాట. ఆ ధనం మీద ఆశ ఉండకూడదు, లేడీస్ మీద ఆశ ఉండకూడదు, స్త్రీలోలత్వం ఉండకూడదు అనమాట. అవి దుఃఖ కారణాలు, అవి రజోగుణం లక్షణాలు అనమాట. అవి ఆశ కలిగేటప్పటికి దురాశ కలుగుతుంది. అవి పొందలేకపోయేటప్పటికి ఏ విధంగా అయినా సరే పొందుదాం దాన్ని అనేటువంటి కోరికతో తప్పుల్లో పడతాడు. తప్పులు చేసేటప్పటికి జీవితం మొత్తం కూడా నాశనం అయిపోతుంది. కామ్యకర్మల కొరకు తీవ్ర ప్రయత్నం చేస్తాడు. అదుపులేని కోరికలు మరియు అత్యాశ పెంపొందుతాయి. అత్యాశ ఎక్కువైపోతుంది. తప్పు చేసేటప్పటికి ఆ తప్పులో నుంచి డబ్బు సంపాదిద్దాము, కరప్షన్ చేస్తాడు, లంచాలు తీసుకుంటాడు, లంచాలు తీసుకుని పట్టుబడిపోతాడు. ఓ వీడు చాలా గొప్పవాడు, కోటీశ్వరుడు అని చెప్పని పొగిడిన నోటితోనే తిట్టడం మొదలు పెడతాడు చుట్టూ జనాలు. ఆ అవమానాన్ని భరించలేడు, జైలు పాలవుతాడు, ఆ అవమానం భరించలేడు. దుఃఖ కారణాలు అన్నమాట ఇవన్నీ కూడా రజోగుణం. ఎంత దురాశ కలుగుతుందో, దురాశ దుఃఖానికి చేటు. ఆ రజోగుణం అన్నది దుఃఖాన్ని కలుగజేస్తుంది. అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధే కురునందన. తమో గుణం అభివృద్ధి చెందితే వివేకం లేక శాస్త్ర విరుద్ధ కర్మలు చేస్తారు. శాస్త్రంలో ఇది చేయకూడదు అని ఉంటుంది. మనం చెప్పుకున్నాం ముందర అధ్యాయంలో. ఒక కత్తి పెట్టి ఆపరేషన్ చేస్తే, డాక్టర్ ఆపరేషన్ చేస్తే అది కర్మ అవుతుంది. దానికి ఆపోజిట్గా ఒక బందిపోటో ఎవరన్నా కత్తితో ఎవరినన్నా పొడిచారనుకోండి, గాయపరిస్తే అది వికర్మ అవుతుంది. ఒక వ్యక్తిని రక్షించటం కోసంగా చేసేది కర్మ. ఆ కర్మ చేసినప్పుడు తప్పు లేదు, కానీ ఇది తప్పు అనమాట. వికర్మ అనేది తప్పు. ఇది మనకి శాస్త్రంలో వాళ్ళు ఒప్పుకోరు, శాస్త్రం ఒప్పుకోదు. ఓ గురునందన, అజ్ఞానం సోమరితనాన్ని కలిగి ఉంటారు. అజ్ఞానంతో నిర్లక్ష్యం, చేసే పని మీద లక్ష్యం ఉండదు, అది సక్రమంగా చేద్దాము అనేటువంటి ధ్యాస ఉండదు వాళ్ళకి. మోహం ఎక్కువగా ఉంటుంది. తమోగుణం యొక్క ప్రధానమైన లక్షణాలు ఇవి. సత్వగుణం ఆధిపత్యం చెలాయించినప్పుడు ఈ విధంగా ఉంటారు. చక్కగా ఫ్యామిలీ మొత్తం కూడా హరే కృష్ణ మంత్రం చేస్తూ ఉంటారు, హరే కృష్ణ నామంలో ఉంటారు, భగవంతుడి టెంపుల్స్కి వెళ్తూ ఉంటారు, ఆనందంగా ఉంటారు అనమాట ఫ్యామిలీ మొత్తం కూడా. ఆ తల్లిదండ్రి ఏ విధంగా అయితే ఏ విధమైన లైన్లో వెళ్తున్నారో పిల్లలు కూడా వాళ్ళని ఫాలో అవుతారు ఆటోమేటిక్గా. ఇప్పుడు ఇక్కడ అంతే, చిన్న చిన్న పిల్లలు, 5 ఏళ్ళ పిల్లలు కూడా వాళ్ళు హరే కృష్ణ చెబుతూ ఉంటారు, ఆ జపమాలు తీసుకుని జపం చేస్తూ ఉంటారు. ఎంత ముద్దుగా ఉంటుందో. డాన్స్ చేస్తారు, టెంపుల్కి వస్తారు, కీర్తన జరుగుతూ ఉంటే డాన్స్ చేస్తూ ఉంటారు చుట్టూ రౌండ్గా తిరుగుతూ. మళ్ళా డోలక్ అది వాయిస్తూ ఉంటారు, మెళ్ళ తగిలించుకుని మృదంగం వాయిస్తూ ఉంటారు. అంటే చిన్నప్పటి నుంచే వాళ్ళకి ఆ భగవంతుడిని ఆనందపరచాలి, ఈ విధంగా కీర్తన చేస్తే ఈ విధంగా మనం చేయాలి అనేది వాళ్ళకి చిన్నప్పటి నుంచే సత్వగుణంలో ఉంటారనమాట. పసిపిల్లలప్పటి నుంచే అది ఆనందం, సంతోషంగా ఉంటుంది. ఫ్యామిలీ కూడా సంతోషంగా ఉంటుంది అనమాట. ఒకళ్ళనొకళ్ళు హింసించుకోవటం, మనసాగ వాచ కర్మణ, మాటలతో కానీ చేతలతో కానీ మనస్సుని హింసింపజేయటం, అది జరగదనమాట. ఒక భక్తుల కుటుంబాల్లో హ్యాపీగా ఆనందంగా ఉండేందుకే ప్రయత్నం జరుగుతూ ఉంటుంది. రజోగుణ ఆధిపత్యంలో ఉన్నప్పుడు లోభము, కామ్యకర్మము, తీవ్ర ప్రయత్నము, అణుచుకోలేని కోరికలు, తపన, ఇవన్నీ కూడా ఉంటాయి. లోభం,
ఉంటుంది. కామ్య కర్మలను తీవ్రమైన ప్రయత్నం చేస్తూ ఉంటారు వాళ్ళ కోరికలు తీర్చడం కోసం, తపన పడుతూ ఉంటారనమాట. అంధకారము, సోమరితనం, బుద్ధిహీనత, భ్రాంతి, తమో గుణం ఆధిపత్యం చేసినప్పుడు వాళ్ళు ఏం తింటున్నారో తెలియదు, ఏం తాగుతున్నారో తెలియదు, రోగాల్లో పడిపోతూ ఉంటారు. ఇట్లా విపరీతమైన శరీరం వచ్చేస్తూ ఉంటుంది వాళ్ళకి. వాళ్ళ నిద్ర అన్నీ కూడా అలసత్వం ఎక్కువగా ఉంటుంది. అన్ని విషయాల్లో కూడా వాళ్ళు చాలా దుఃఖాన్ని అనుభవిస్తూ ఉంటారు. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండే పవిత్ర లోకాలను చేరుకుంటారు. రజస్సు తమస్సు లేనటువంటి ఆ రజోగుణము తమో గుణము ఎక్కడైతే ఉండదో అక్కడికి చేరుకుంటారు సత్వగుణంతో వాళ్ళు మరణించినప్పుడు. రజసి ప్రళయం గత్వా కర్మ సంగేషు జాయతే తదా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా మరణించినప్పుడు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తాడు. తమో గుణ ప్రభావంతో మరణించినప్పుడు జంతు జాతుల్లో జన్మిస్తాడు. రజోగుణంతో చనిపోయినప్పుడు నేను డబ్బు సంపాదించాలి సంపాదించాలి ఇంకా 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 అంటూ ఆ కోరికలతో, రజోగుణం డబ్బు ఒకటే కాదు కదా, కోరికలు, బ్యాడ్ హ్యాబిట్స్, కోరికలు, స్త్రీలోలు, వీళ్ళందరూ కూడా మళ్ళీ అదే గుణాలు, ఆ గుణాలు వేటికైతే ఉన్నాయో వాటిలలో యోనుల్లో జన్మిస్తారనమాట. ఒక మాంసం విపరీతంగా ఇష్టపడుతూ ఉంటాడు ఒక వ్యక్తి, అది లేనిదే తిన నేను ముద్ద కూడా ఎత్తనంటాడు. విపరీతంగా ఇష్టపడుతూ ప్రతిరోజు కూడా అది లేనిది బతకలేను అన్నట్టుగా తింటూ ఉంటారు. అలాంటి వాళ్ళకి భగవంతుడు ఏ సింహంగానో పులిగానో పుట్టమని చెప్పునని ఆ దేహం ఇచ్చేస్తాడు భగవంతుడు. అట్లా వాళ్ళ గుణాల లక్షణాలని బట్టి వాళ్ళకి దేహాలు ప్రాప్తిస్తూ ఉంటాయి. తమో గుణంలో ఉన్న వాళ్ళు మరణించినప్పుడు జంతువుల్లోకి వెళ్ళిపోతారు. వాళ్ళు తమో గుణంలో అన్ని తప్పులే చేస్తారు కదా, ఆ చేసినందువల్ల వాళ్ళు జంతువులు జన్మలు వస్తూ ఉంటాయి. పందిగాను కుక్కగాను వాళ్ళు చేసిన కర్మల్ని బట్టి వాళ్ళ వాసనలను బట్టి ఆ జంతువుల జన్మలు లభిస్తాయి. కర్మణ సుకృత స్యాహు సాత్వికం నిర్మలం ఫలం రజస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సత్వగుణం చేసిన కార్యాల ఫలాలు పవిత్రమైన ఫలితాలను ఇస్తాయి. రజోగుణంతో చేసిన పనులేమో దుఃఖాలను కలుగజేస్తాయి. మరియు తమో గుణంలో చేసిన పనులు అజ్ఞానము చీకటిని కలుగజేస్తాయి. ఇప్పుడు సత్వగుణంలో ఇలా ఉంటుంది, హ్యాపీగా ఆనందంగా ప్లెజెంట్గా ఉంటుంది జీవితం, హ్యాపీగా సుఖంగా ఉంటుంది వాళ్ళది. రజోగుణం వాళ్ళు ఇట్లా ఉంటారు, ఒక గుడిసెలో ఉంటే వాడికి తృప్తి ఉండదన్నమాట. ఇంకా పెద్ద ఇల్లు కట్టుకుందాం, సరే ఒక ఇల్లు కట్టుకున్నాం, డబల్ బెడ్రూమ్ హౌస్ కట్టుకున్నాం, అది కూడా చాలలేదు నాకు, ఇంకా పెద్ద అపార్ట్మెంట్, ఇంకా ఇంకా పెద్దది కొనుక్కుందాం, ఇంకా పెద్దది కట్టుకుందాం, ఇంకా ఇంకా అనే దానికి పులి స్టాప్ పెట్టుకోకపోతే ఈ జీవితంలో మన జీవితం ఆ ఇంకాలోనే మిగిలిపోతుంది. ఎప్పుడు పులి స్టాప్ పెట్టాలి మనం. ఎంత తొందరగా పులి స్టాప్ పెట్టి మనం భగవంతుడి సేవలో వినియోగం చేస్తామో ఈ శరీరాన్ని, అప్పుడు మన సుఖాన్ని పొందగలుగుతాం. లేకపోతే రజోగుణం దుఃఖాన్ని కలుగజేస్తుంది. ఇదేంటంటే తమో గుణం పూర్తిగా అది చీకటి వలయం అనమాట. చీకటి వలయంలో చిక్కుకుపోతారు అజ్ఞానంతో. తమో గుణం అన్నీ మూసుకుపోతాయి వాళ్ళకి దారులన్నీ కూడా. సత్వా సంజాయతే జ్ఞానం రజసో లోభయేవ చ ప్రమాదం మోహో తమసో భవతో జ్ఞానమేవ చ. సత్వగుణంచే నిజమైన జ్ఞానము, రజోగుణంచే లోభము, తమో గుణంచే పిచ్చితనము, మోహము వృద్ధి చెందుతాయి. ఇక్కడ చూడండి, ఒకటే మనిషి, ఈయన సత్వగుణంలో ఉన్నప్పుడు ఎంత హాయిగా ఉంది, ఫేస్ మనకి చూడడానికి కూడా బాగుంది కదా. అదే రజోగుణం ఎట్లా ఉన్నాడు చూడండి, విపరీతమైన తపన, దురాశ మనలో కనిపిస్తుంది. తమో గుణం అంధకారం, ఫేస్ బ్లాక్గా అయిపోయింది, అంధకారం, దుఃఖం, ఇవన్నీ కూడా. ఇక్కడేమో ఆందోళన కనిపిస్తున్నది, ఇక్కడేమో దుఃఖం కనిపిస్తుంది.
ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జగన్య గుణవృత్తిస్థా అధో గచ్చంతి తామసాః. ఊర్ధ్వం గచ్చంతి సత్వస్థా, సత్వగుణంలో స్థితమై ఉన్నవారు ఊర్ధ్వలోకాలకు వెళ్తారు, అప్పర్ ప్లానెట్స్కి వెళ్తారు. సత్వగుణంతో ఉన్నవాళ్ళు ఇవి అప్పర్ ప్లానెట్స్. ఈ సత్యలోకం వరకు. కాకపోతే అక్కడికి వెళ్ళిన తర్వాత వాళ్ళు కొంతకాలం మాత్రమే ఉండి మళ్ళీ జన్మ తీసుకుంటారు. రజోగుణంలో ఉన్నవాళ్ళు మధ్య తిష్టంతి రాజసాహ, రజోగుణంలో ఉన్నవాళ్ళు మధ్యలో ఉండిపోతారు. వాళ్ళు మళ్ళీ ఇక్కడే జన్మలు తీసుకుంటూ ఉంటారు, ఇక్కడే ఉండిపోతారు. ఈ సముద్రాన్ని ఎత్తూ ఉంటారు, ఇక్కడే ఉంటారు. తర్వాత తమో గుణంలో స్థితమై ఉండేవారు అధోగతి పాలవుతారు. జగన్య గుణ వృత్తిస్తా అధోగచ్చంతి తామసాహ, అధోలోకాలు, చీకట్లోకాల్లో పడిపోతారు తమో గుణంలో ఉన్నవాళ్ళు. మళ్ళీ మొదటి నుంచి వాళ్ళకి ఆ పురుగు దగ్గర నుంచి జన్మలు, ఏ జన్మ వస్తుందో ఎవరు చెప్పలేరు అన్నమాట. అట్లాంటి చీకటి వలయంలో చిక్కుకుంటారు. ఇదంతా చెప్పేశాను మీకు ఆల్రెడీ. ఇవన్నీ 7 లోకాలు, ఇవి 7 లోకాలు. ఈ మధ్యలోనేమో మనకి భూలోకం అన్నమాట. ఇప్పుడు మనం సత్వగుణం అభివృద్ధి చెందినప్పుడు మనకి ఇక్కడి నుంచి డైరెక్ట్గా గోలోకంలోకి వెళ్ళిపోతాం. మనం గోలోకధామం, ఆ ధామానికి చేరుకుంటాం. ఈ లోకాలేవి టచ్ కావన్నమాట. ఆ గరుడుని తీసుకొని వచ్చి ఆ కృష్ణ భగవానుడు ఆయన ఆ గరుడ స్కందాల మీద వాటి మీద కూర్చోబెట్టుకుంటారు అనమాట. కూర్చోబెట్టుకుని డైరెక్ట్గా తీసుకొని వెళ్ళిపోతారు. మనం కొంచెం పుణ్యం చేసుకున్నాం, సత్వగుణంలో ఉన్నాం, పితృదేవతలను చూస్తే పితృదేవతల లోకాలు లభిస్తాయి. లేకపోతే ఇంద్రుడి స్వర్గ ప్రాప్తిరస్తు అంటారు. లేకపోతే సత్యలోకం దాకా ఏ లోకానికి వెళ్ళినా కూడా కొంతకాలం మాత్రమే మనం ఉండగలుగుతాం. అది ఇక్కడేమో గర్భోదక సాయి విష్ణువు ఈయన గర్భంలో నుంచి తామర తూడు లోకాలు, ఈ లోకాలన్నీ కూడా తామర తూడులో లోకాలన్నీ కూడా ఏర్పడతాయి. 14 లోకాలు, 14 భువనాలు అనమాట. వీటిలన్నింటిలో కూడా జీవరాశులు ఉంటాయి. ఈ జీవరాశులన్నీ కూడా సృష్టి చేసి ఈ బ్రహ్మగారు ఈ లోకాలన్నింటిలో కూడా ప్రవేశపెడతారు అనమాట. గుణానేతానతి చిత్రేన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖై విముక్తో అమృతమస్నుతే. దేహదారి ప్రకృతి త్రిగుణాలను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యము వాటి దుఃఖాల నుండి విముక్తిని పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతాడు. ప్రకృతి త్రిగుణాలు, సత్వగుణము, రజోగుణం, తమోగుణం, మూడింటి నుంచి బయటపడమంటున్నారు. మూడింటి నుంచి బయటపడిపోయి పూర్తిగా శుద్ధసత్వంలోకి వెళ్ళిపోవాలి. వెళ్ళిన వాళ్ళకి మరణం ఉండదు, జనన మరణాలు ఉండవు, వృద్ధాప్యం, దుఃఖం ఇవన్నీ ఏమీ లేనటువంటి అమరత్వాన్ని పొందుతారు. వాళ్ళు ఆ ధామానికి చేరుకుంటారు, భగవంతుడి దగ్గరికి పార్షతులుగా మారిపోతారు. అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచార కథం చైతాన్ త్రీన్ గుణానతివర్తతే. అర్జునుడు ప్రశ్నించారు, ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాడి లక్షణాలు ఏ విధంగా ఉంటాయి? అతడు ఏ విధంగా ప్రవర్తిస్తాడు? అతని త్రిగుణాల బంధనానికి అతీతంగా ఎలా అవుతాడు? ఈ త్రిగుణాలు బంధించకుండా ఎలా ఉంటాయి వాడిని? ఈ త్రిగుణాలకు అతీతంగా అయిన వాడి లక్షణాలు ఏంటి అని చెప్పనని అడిగారు అనమాట అర్జునుడు. 22 నుంచి 25 వరకు. శ్రీ భగవాన్ వాచ ప్రకాశంచ ప్రవృత్తించ మోహమేవ చ పాండవ న ద్వేష్టి న
సంప్రావృత్తాని న నివృత్తాని కాంక్షతి ఉదాసీనో గుణైర్యో న విచాల్యతే గుణా వర్తంత ఇత్యేవం యో వతిష్ఠతి నేంగతే తమ దుఃఖ సుఖ స్వస్థ సమలోష్టాస్మకాంచనః తుల్య ప్రియా త్రియో ధీరా తుల్య నిందాత్మ సంస్తుతిః మానాపమానయోస్తుల్యా తుల్యో మిత్రాని పక్షయోః సర్వారంభ పరిత్యాగి గుణాతీత స ఉచ్యతే. మొదటి లక్షణం ఏంటి? భగవంతుడు చెబుతున్నారు, అసూయ లేకుండా ఉండటం. ప్రకాశము ఆసక్తి మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు, భౌతిక గుణాల యొక్క ఈ ప్రతిచర్య ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా ఉండేవాడు, అతీంద్రియంగా మిగిలిపోవాడు. ఇంద్రియాలకి ఇంద్రియాతీతంగా, అంటే ఆ ఇంద్రియాల కోరికలు కోరుతూ ఉంటాయి కదా, ఆ కోరికలకు అతీతంగా ఎవరైతే ఉంటారో వాళ్ళనమాట. ఆత్మ ఎందే స్థితుడై ఆనందము బాధను ఒకేలా చూచువాడు, మట్టిని రాయిని బంగారాన్ని సమాన దృష్టితో చూచువాడు, కావలసినవి మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉండువాడు, ప్రశంసలు మరియు నిందలు, గౌరవం అగౌరవం సమానంగా ఉన్నవాడు, స్నేహితుడు మరియు శత్రువు ఇద్దరిని ఒకేలా చూచువాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించినవాడు, ప్రకృతి గుణాలకు అధిగమించిన వాడని చెబుతారు. గుణాతీతులు అనమాట వాళ్ళు. ఈ లక్షణాలన్నీ కలిగి ఉంటే వాళ్ళు గుణాతీతులుగా మారుతారు అని చెప్పినని భగవంతుడు చెప్పారు ఇక్కడ. త్రిగుణాలను అధిగమించిన వ్యక్తి యొక్క లక్షణాలు సమస్థితి, తటస్థంగా ఉండటం, వాళ్ళలోని ఉద్వేగాలకు ఉదాసీనంగా ఉండుట, పరిత్పన లేకుండుట, అసూయ లేకుండుట. ఇవి మాంచేయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. అన్ని పరిస్థితుల్లో నిశ్చలమైన పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండువాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి బ్రహ్మస్థితికి వస్తాడు. అది ఈ భౌతికమైనటువంటి త్రిగుణాలన్నీ కూడా వాళ్ళనేం చేయవు అనమాట, వాటిని దాటిపోతాడు, త్రిగుణాలను అధిగమిస్తాడు. అధిగమించేసేసి వాళ్ళు బ్రహ్మస్థితి అంటే ఆ పరమాత్మ ఏ విధంగా ఉన్నాడో ఆ విధమైన స్థితికి వెళ్ళిపోయి ఆ పరమాత్మ దగ్గరికి చేరుకోగలుగుతారు. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. అమరము అనస్వరము శాశ్వతమైనట్టి, చరమ సౌఖ్యమునకు సహజ స్థితి అయినట్టు నిరాకార బ్రహ్మానికి నేనే మూలాధారము. నిరాకార బ్రహ్మం దానికి మూలాధారం నేనే అని చెప్తున్నారు. మనం చూసాం కదా, అమరము అనస్వరము శాశ్వతము అయిన పరమ ఆనందానికి సహజ స్థితి అయిన నిరాకార బ్రహ్మానికి నేనే మూలాధారం అని చెప్తున్నారు. నిరాకారం, అక్కడ ఏమీ ఉండదు ఆ బ్రహ్మజ్యోతి దగ్గర. ఆ నిరాకార స్థితికి కూడా నేనే ఆధారము. ఆయన ఆ బ్రహ్మజ్యోతి కూడా భగవంతుడి దేహ కాంతి. అది దేహంలో వచ్చినటువంటి కాంతి ఆ బ్రహ్మజ్యోతిగా ఉంటుందన్నమాట. దానికి కూడా ఆధారం ఎవరంటే నేనే అని చెప్తున్నారు భగవంతుడు. బాధ్యతాయుత ఎంపికల ద్వారా శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి. మనం ఉండంగానే మనం ఏది చేద్దాం అనుకున్నాము, భక్తి చేసినా, సేవలు చేసినా, ఏదన్నా భగవంతుడి సేవకి మన యొక్క కష్టార్జితాన్ని వినియోగించినా, ఏది చేసినా సరే మనం వయసులో ఉండంగానే చేసుకోవాలి. మన చేతుల్లో ఉన్నప్పుడే చేసుకోగలగాలి. భక్తి చేసినా కూడా మన ఈ జీవితం బతుకున్నప్పుడే చేయగలుగుతాం భక్తిని. మరణం తర్వాత చేయలేము. మరణం తర్వాత మనకి మళ్ళీ ఏ జన్మ వస్తుందో కూడా తెలియదు మనకి. కాబట్టి భక్తి కార్యాలు ఏవి చేసినా సరే మన దారి అన్నది మన చేతుల్లోనే ఉంది. మనం ఎటు వెళ్ళాలి అనే దారి మన చేతుల్లోనే ఉంది. ఇటు ఇంద్రియాతీతంగా ఉండి
మనం భగవంతుడిని చేరుకుంటామా, లేకపోతే ఇంద్రియాలకి పూర్తిగా బద్దులైపోయి ఇంద్రియ కోరికలకు బద్దులైపోయినప్పుడు వాళ్ళు మళ్ళీ మళ్ళీ జన్మలు తీసుకుందామా అనేది మన చేతుల్లోనే ఉంది. దాన్ని మనమే నిర్ణయించుకోవాలి. మన బాధలకు మరణం ఒక్కటే మార్గం కాదు. కష్టం వచ్చిందని చచ్చిపోతూ ఉంటారు, ఆత్మహత్యలు చేసుకుంటారు. వాళ్ళకి చాలా చాలా దుఃఖకరం అనమాట. ఆ భోర్లోకానికి వెళ్ళిపోతారు వాళ్ళు మళ్ళీ జన్మ. ఆ భోర్లోకానికి వెళ్ళిపోయి పిశాచాలు వాటి కింద మారిపోతారు. వీటి కింద మారిపోయి వాళ్ళు అక్కడ ఆహారం ఉండదు, నిద్ర ఉండదు వాళ్ళకి. చాలా కష్టపడుతూ ఉంటారు అనమాట. దాహం అయితే మంచినీళ్ళు ఉండవు. చాలా కష్టపడుతూ చాలా చాలా శిక్షలు అనుభవిస్తారు అక్కడ. అనుభవించిన తర్వాత మళ్ళీ యమధర్మరాజు శిక్షలు అనుభవిస్తారు. ఆ శిక్షలన్నీ అనుభవించిన తర్వాత మళ్ళీ జన్మ తీసుకుంటారు. ఆ మళ్ళీ వచ్చే జన్మ అధోగతి, జన్మ, ఏదో చెత్త జన్మ వస్తుంది వాళ్ళకి. అట్లా మరణం అనేది మార్గం కాదు బాధలకి. బాధలు వచ్చినప్పుడు ఓర్చుకోవాలి, ఓర్చుకుని భగవంతుడి పాదాలు ఇంకా గట్టిగా పట్టుకోవాలి. కాబట్టి కావున వైకుంఠధామం చేరుకోవడానికి సరైన మార్గాన్ని ఎన్నుకోవాలి. ఆ బాధలు వచ్చేటువంటి ఆ ఇంద్రియ తృప్తి కోసం వెళ్ళొద్దు. సత్వగుణంలో ఉండి వైకుంఠానికి చేరుకుంటే మార్గాన్ని ఎన్నుకో. గుణాలు మనల్ని కట్టివేస్తాయి, కృష్ణుడు మనకి విముక్తిని ప్రసాదిస్తాడు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.